一、七，熱到出出出汗。二、可能，無定著，無風無雨，無可能歇睏啦。三、開始，比賽開始，較緊走。四、像，佢兩子爺生做真像。五、血，佢一支嘴講無血，真吵。你去直直做，毋會用血落來。六、 同，佢个物件囥佇這，你就毋會用同佢哦。 七、會，阿爸今日會轉來，佢會收費。八、死，佢種个豆全部死去啊！